హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంబ్రాయిడరీ రీల్స్ బేస్రీ. ఏ వాషింగ్ మిషన్స్ అయినా కూడా ఎక్కువ కాలం రావాలంటే మనము మిషన్స్ లోపల కూడా స్కేల్ పట్టకుండా ఎవ్రీ 3 monthsకి ఒకసారి ఇదిగో ఇక్కడ చూపించాను కదా, ఈ పౌడర్తో మిషన్ని క్లీన్ చేసుకోవాలండి. అంటే లోపల సర్ఫ్ లాగే వేసి మనం క్లీన్ చేసుకోవాలి. దీని రేటు మెన్షన్ చేస్తాను చూడండి. 1 ప్యాకెట్ వచ్చేసి 199 రూపీస్ ఉందండి. మిషన్ ఇది ఎల్జీ అండి, 8 kgs వాషింగ్ మిషన్. సర్ఫ్ వేస్తాం కదా మనము, ఆ సర్ఫ్ వేసే ప్లేస్లోనే ఈ పౌడర్ అంతా యాడ్ చేయాలి. ఇక్కడ మనం సర్ఫ్ వేసే బాక్స్ ఉంది కదా, ఈ బాక్స్ని మనము బయటికి తీసేయచ్చు. ఇక్కడ పుష్ బటన్ ఉంది కదా, ఈ పుష్ బటన్ జస్ట్ అలా ప్రెస్ చేసి లాగితే బయటకు వచ్చేస్తుందండి. లోపల కూడా మనం అక్కడ క్లీన్ చేసేసుకోవచ్చు. ఇక్కడ నీట్గా క్లీన్ చేసేసి మళ్ళీ ఈ బాక్స్ని లోపలికి పెట్టేసి మళ్ళీ పుష్ బటన్ జస్ట్ అలా ప్రెస్ చేసి లోపలికంటే పడుతుందండి. పౌడర్ మొత్తం యాడ్ చేసుకోవాలి, కవర్లోకి మొత్తం వేసేసేయాలండి. జస్ట్ ఆన్ బటన్ నొక్కేసి మనకి ఆన్ బటన్ తర్వాత ఇలా వస్తుంది. ఇక్కడ మనకి టైం సేవ్ అనే ఆప్షన్ ఉంది కదండి, ఆ టైం సేవ్ అనే ఆప్షన్ని మనము చాలా ప్రెస్ చేసి ఉంచాలి. ప్రెస్ చేసి ఉంచితే మనకి యాక్టివేట్ అవుతుంది. ఇలా వస్తుంది. తర్వాత ఆన్ బటన్ నొక్కేసేది, ఇటు సైడ్ ఉంటుంది కదా, దాని ఆన్ బటన్ నొక్కి ఒక 5 minutes 4 minutes పడుతుందండి అది లోడ్ అవ్వడానికి. మనకి ఇచ్చిన ఆప్షన్ మిషన్ లోపల స్కేల్ పట్టేది మనకి కనిపించదండి. ఈ పౌడర్ కనుక మనం వాడకపోతే ఆ స్కేల్ పట్టేసి బట్టలంతా మురికిగా ఉంటాయి. మనం వైట్ క్లాత్ చేసినా కూడా అవి మురికి ఎక్కువగా ఉండి మనకి నల్లగా కనపడతాయి, తెల్లవి కూడా. కంపల్సరీగా 3 monthsకి ఒకసారి ఈ పౌడర్ వాడుకోవాలండి. 1 hour 23 minutes వచ్చింది. ఇంకా మనం ఏం చేసేది లేదండి, అదే వాటర్ తీసేసుకుంటాం. చూసారా, పౌడర్ అంతా వెళ్ళిపోయింది. ఎంటీ డ్రమ్ అండి, ఎంటీ డ్రమ్ని క్లీన్ చేస్తుంది అనమాట. లోపల మనం ఏమీ వేయకూడదు, జస్ట్ ఎంటీగా ఖాళీగా ఉంచాలి. ఓన్లీ వాటర్తోనే ఆ పౌడర్తో క్లీన్ చేస్తుంది అనమాట మొత్తం. ఈ 1 hour ఆన్లో ఉంటుంది మిషన్. మిషన్ అంతా అయిపోయాక, కంప్లీట్ అయ్యాక మనకి ఇలా ఓపెన్ చేసుకొని ఇక్కడ కూడా మనం క్లీన్ చేసుకోవాలి. మొదటిసారి మన వీడియో ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ సపోర్ట్ చేయండి. సపోర్ట్ అంటే మనీ ఏం కాదండి, కింద రెడ్ కలర్ సబ్స్క్రైబ్ అని రాసి ఉంటుంది కదా, ఈ సబ్స్క్రైబ్ టచ్ చేయండి. అలాగే లైక్ బటన్ కూడా క్లిక్ చేయండి. అలా చేస్తే సపోర్ట్ చేసిన వాళ్ళు అవుతారు. ధన్యవాదాలండి. కంప్లీట్గా మిషన్ రన్నింగ్ అయిపోయాక స్విచ్ ఆఫ్ చేసుకొని ఇక్కడ ఈ బాక్స్ కింద ఓపెన్ చేసుకుంటే మనకి ఈజీగా వస్తుందండి. అది ఒక పొడి క్లాత్ తీసుకొని శుభ్రంగా తుడిచేసుకుంటే నీట్గా ఉంటుందండి. అంతే అండి. ఈ డ్రమ్ కూడా మనము పొడి గుడ్డతో నీట్గా తుడిచేసుకొని చుట్టూ ఉన్న రబ్బర్ షీట్ ఉంటుంది, ఆ రబ్బర్ షీట్ కూడా పొడి గుడ్డతో శుభ్రంగా తుడిచేసుకొని ఒక 1 hour ఆరబెట్టుకుంటే అలా డోర్ ఓపెన్ చేసి ఉంచితే సార్ క్లీన్ అయిపోతుంది. ఓకేనా? థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.